नादे अर्थम आज मन अन्न चोट रावाली अला राबी आवाली प्रस्तमें वरकू दाखिल संबंधी वाणी अंतर सत्यम अंतका नावे सत्यमें ले असल इंका दस्ते मन शरीर में एमें आकाशमें अद शरीर में आकाशमेंटी आकाश में शरीर उबी शरीर में आकाशमें गोट गति कटाबी गोटी अगर गोट एला उ अंदव यह आकाशम इधर नादा एवना सर नाकिंत आकाशमी ना प्रापर्टी अनगलना भूमि ने ओ इध ना भूमि अटा अभी अज्ञानमे ना भूमि भूमि एपड़ी उपड़ी उन्व अंदी तरवा वी मध्य मध्य वाल इधना भूमि अटू उ अभी को मन ऊहक तप निजं का अलागे आकाशम आकाशा मन इधना आकाशम अनगल मन शरीर लपल आकाशमें अनपड़ी इध ना आकाशम इध नी आकाशम अला उ अला उड़ा अवकाश ले अंदव तुन आकाशम तनि का तनों ये भागम तुम सृष्टि का मन शरीर ना शरीर अटावा ना शरीर अंदे भागमें सृष्टि ना शरीर अंतरू सत्यमी अदेवटे ना शरीर नाक एवरदार ना शरीर नादे अर्थमेदा सर वस्तु नादी अंटे अभी ने कष्ट ना ओक परश्रम वाल दाखिल फलना वस्ते अभी नादे को सत्यम अला शरीर में मन परश्रम वाले भागमें वा इंत यह अणु मन परश्रम वाल मन का दीन वाल रेदे अभी इवपड़ी अभी एवरो कारण वाली वैच्वे कारण मन तलद्लू वाल द्वारा वाल वाल अभी वाल द्वारा वो अभी एक्ो एवरो इच्छे मन को दाने नादी अंदमने एंत सत्यमें इंदो ये अणु नादे वील्लेदे अति तुम पूर्ति पराधीन अंदव मन प्रती जीवी पराधीन अदेवटे नेवर मीद आधार पड़े नी मोहम एवर मीद आधार पड़े एवर मीद आधार पड़पते असल पुटा अवकाश ले मोटमोट आधार तलद्लू कदा तलद्लु आधार लेते नी अंत ऊड़पड़ावा काबटे असल नी पुटको आधार उवर मीद आधार पड़े अटबद्धा पुटमें वाड़ी आधार जीवित आधारमे लंतम पनचे मन लपल ना गुंडे कौनमें कुटावा लपल ऊपरी मन इष्ट वी पनचे लपल एंतम प्रज्ञ पनचे वाली मैं आधार पड़ना पानी वाली ना कमे आधार पानी कधार नी आहार नीके ना आहार संपादा संपाद पंस्ना वेली वाड़ेवड़ो एक् पंस्ते ना कदा अनाव कंस्ते नी उसी वाड़े पंसा अच्छे इंकोट तरली अच्छे अंगले रही वाड़क अम्माली आ तर इंटाक आंट तैयार चेयर अब कदा नी दच्चे नी नोट दी लाभ एंत आधार पड़ा अंदा नी सृष्टि में एवर मीद आधार पड़े अनेट उठे अविवेक अंदरू आधार लेकिन पराधीन अंकने परा अंटे इतर अभी मामूल अर्थम का इंका लपल अर्थमेंट परा अंटे अंटे पैन एवरू भगवंत आये ओक अधीन मन अभी पराधीन अटे आईनों आस्तिपास्त गृहमन भार्य बिडल यू तन भी आने भाव कल इधे मन को भाव इंदो मंदी का अदेवटी इंदो मंदी नाद अवकाश अदेवटी पनी आस्तिपास इलांटे भार्य पिल नावा मर नावांटे वालक इच्छी कलपना प्रस्तम नी संबंधी वाले अर्थ का अंदर भगवंत संबंधी एवर ओनर वीडर की वीडू ओनर एवटे भगवंत रात अंतर्यामी ओनर तप इंकू ओनर वी ले अवकाश असलोटे ले तन भागमू तनवाड़ का तन चुट उ तन एटू असल मन शरीर में यह भागम मन का चुट मिगल व्यक्त वस्तु इवन नावे अंदा अर्थम अंत अंत सर्वांतरयामे गुर्तवा तान आचरीपल कर्मल ईश्वर प्रेरित मैं मय दगर ना बैलचेरचुन तुम तुन आहार शरीर विविध भागम को जेरी शक्ति आ शक्ति पटुबड़ पनीतीर वनक तेहमें अणम वो
తన నివాసమైన ఆకాశమున చేర్చున్నది. ఇది కూడా చాలా సూక్ష్మమైనటువంటి విషయం. మనం ఆహారం తీసుకుంటున్నాం, మన శక్తి వస్తుంది. ఎక్కడి నుంచి వస్తుంది శక్తి? నా ఆహారం నుంచి వస్తుంది. ఆహారంలోంచి కాదు, ఆహారం ద్వారా చుట్టూ ఉన్నటువంటి ఆకాశం నుండి వస్తుంది శక్తి. ఇది మనం తెలుసుకోవాల్సింది. శక్తి ఎక్కడా ఏ పదార్థంలోనూ ఉండదు. పదార్థంలో ఉండకుండా ఒక పదార్థం అనేటువంటిది కేవలం దానికి ఒక ఉపకరణం మాత్రమే. టర్బైన్ నుంచి ఎలక్ట్రిసిటీ వస్తుంది అన్నట్టుగా ఉంటుంది. ఎందుకంటే మనం టర్బైన్ చూస్తూ ఉంటాం పవర్ హౌస్లోకి వెళ్ళి, ఆ టర్బైన్ తిరుగుతూ ఉంటుంది. ఎక్కడి నుంచి వస్తుంది సార్ ఎలక్ట్రిసిటీ అంటే, ఆ టర్బైన్ నుంచి వస్తుంది. టర్బైన్లోంచి రావటం లేదు, టర్బైన్ ద్వారా వస్తుంది. కానీ టర్బైన్లోంచి కాదు, అక్కడ దానికి దీనికి చాలా తేడా ఉంది. అదేమిటండి అంటే, టర్బైన్లోంచి వచ్చినట్టయితే టర్బైన్ మరి తిరగకుండా ఉన్నప్పుడు కూడా దానిలో ఎలక్ట్రిసిటీ ఉండాలి మరి, లేదే? పోనీ ఆ నీళ్ళలోంచి వస్తుందంటావా? ఆ నీళ్ళు ముందు అందులో ఎలక్ట్రిసిటీ ఉండాలి, అందులో లేదే? ఆ నీళ్ళలోనూ లేదు, టర్బైన్లో ఉన్నటువంటి నట్స్లోనూ లేదు, దాంట్లో ఉన్నటువంటి లోహంలో లేదు, దాంట్లో ఉన్నటువంటి వైర్ ముక్కల్లో ఇందులో ఎందులోనూ లేదు. కానీ ఆ తిరుగుతూ ఉంటే దానిలోంచి వస్తుంది అంటే అర్థం ఏమిటి? దాని ద్వారా వస్తుంది కానీ దానిలోంచి కాదని అంటాం. దాని ద్వారా అంటే ఎక్కడి నుంచి వస్తుంది అయితే? నేను చుట్టూ ఉన్నటువంటి ఆకాశం నుంచి వస్తుంది. ఇది తెలుసుకోవాల్సినటువంటిది. ఇది తెలియకపోతే ఏమవుతుంది? దానిలోంచి వస్తుంది అనుకున్నటువంటి వాళ్ళు పాపం ఎంత పెద్ద ఇంజనీర్ అయినా సరే తెలివి తక్కువవాడని అర్థం. అంటే ఇంజనీరింగ్ సబ్జెక్ట్ వచ్చి ఉండొచ్చు, కానీ ఎక్కడి నుంచి వస్తున్న సోర్స్ అనేటువంటిది ఇంకా తెలియదు అని అర్థం. అందుకని ఏమి వచ్చినా సరే ఆకాశం నుంచి వస్తుంది, కానీ ఈ వస్తు విశేషాలు దేంట్లోంచి రాదు. శక్తి అనేటువంటిది ప్రాణశక్తి అనండి, విద్యుత్ శక్తి అనండి, అణుశక్తి అనండి, ఏ శక్తి అయినా సరే. ఎందుకని శక్తి అనేటువంటిది భౌతికమైనటువంటి పదార్థం అనేటువంటి స్థితి కంటే సూక్ష్మమైనటువంటి స్థితి. శక్తిమయమైనటువంటి తరంగాలు ఏవైతే ఉంటాయో ఆ తరంగాల వల్ల అవి పనిచేయడం వల్లనే భౌతిక పదార్థం అనేటువంటి ఏర్పాటైంది. అది ఆ తరంగాలు అనేటువంటి మహాచైతన్యమైనటువంటి దానివల్ల తరంగాలు ఏర్పడ్డాయి. అందుకని మనకిప్పుడు కూడా చైతన్యము, శక్తి, పదార్థము ఈ మూడు అనేటువంటివి ఎప్పుడు స్థితులు. అందువల్ల ఈ మనం తీసుకున్నటువంటి ఆహారం నుంచి మనకు ప్రాణశక్తి వస్తుందంటే ఆహారం ద్వారా చుట్టూ ఉన్నటువంటి ఆకాశం నుంచి మనకు ప్రాణశక్తి వస్తుంది. కాబట్టి ఈ శక్తి అనేటువంటిది మన పెట్టుబడిగా ఇవ్వబడుతుంది, మన జీవన్ మనం జీవించి ఉండడం కోసం. మన ఆహారం తీసుకుంటే ఆహారం ద్వారా వచ్చాక మళ్ళీ ఏమవుతుంది? వచ్చిన తర్వాత శరీరంలో ఉన్నటువంటి అన్ని అవయవాలకి కూడా అది పంపబడుతుంది. మళ్ళీ ఆ అవయవాలు ఉండిపోతుందా? అక్కడ ఉండిపోతే మరి ఉండదు. చూసారా ఎలాగంటే? మనకు తెలిసినటువంటి ఉదాహరణే, టర్బైన్లోంచి వస్తుంది అనుకుంటున్నాం, టర్బైన్ ద్వారా విద్యుత్ శక్తి ఏర్పాటు అవుతుంది. ఆ టర్బైన్ ద్వారా వచ్చినటువంటిది వైర్ల ద్వారా అక్కడక్కడ స్విచ్ యార్డ్లకు వస్తుందన్నారు. అక్కడి నుంచి వచ్చేప్పటికి మన పవర్ హౌస్ దగ్గరికి వస్తుందన్నారు, మన ట్రాన్స్ఫార్మర్ దగ్గరికి వస్తుందన్నారు. అందులోంచి వచ్చేప్పటికి మన మీటర్లోకి వస్తుంది, అందులోంచి వచ్చేప్పటికి మన వైర్లోకి వస్తుంది, అందులోంచి మన బల్బులోకి వస్తుందన్నారు. బల్బులోకి వచ్చి ఇక్కడ ఆగిపోతుందా? అక్కడ ఆగిపోతే బల్బు వెలగదు, అక్కడ తమాషా ఉంది. అలా అందులోంచి ప్రసారం అవుతుంటే బల్బు వెలగడం, ఫ్యాన్ తిరగడం అవుతుంది, కానీ ఎక్కడైనా ఆగిపోతే ఏమీ ఉండదు, అంత జీరో. అలాగే మనలోకి వచ్చినటువంటి శక్తి కూడా మనం ఆహారం తీసుకుంటే దాని ద్వారా మనలోకి వచ్చినటువంటి శక్తి మన అవయవాలలోకి వెళ్ళి మళ్ళీ అవయవాల నుంచి ఎక్కడికి వెళ్ళిపోతుంది? చుట్టూ ఉన్నటువంటి ఆకాశంలోకి వెళుతుంది. అంటే ఇదంతా కూడా దీన్ని ఏమంటారు? ప్రసారము అంటారు. ఇదంతా కూడా సర్క్యులేషన్, ప్రసారం. అలా ప్రసారం అవుతున్నప్పుడు అంటే ఒక ప్రవాహం అన్నమాట, శక్తి యొక్క ప్రవాహం. అలా ప్రవాహం ఉన్నప్పుడు దాని యొక్క స్థితి ఉంటుంది. ప్రవాహం లేకుండా అలా ఉండిపోవాలి, శక్తి ఉండదు ఎక్కడను. ఇది ఇందులో ఉన్నటువంటి రహస్యం. అందువలన తాను తినుచున్న ఆహారం శరీరమునందలి వివిధ భాగములను చేరి శక్తినిచ్చుతున్నది. ఆ శక్తి పెట్టుబడి అయి పనితీరిన వెనుక, పనితీరడం అంటే ఏమిటి? చేతుల్లోకి శక్తి వచ్చింది, ఆ చేతులను ఉపయోగించాం. ఎప్పుడైతే ఉపయోగించి పనిచేసామో ఆ శక్తి మళ్ళీ వెళ్ళిపోతుంది. అయ్యో శక్తి పోతుంది నేడుస్తే మళ్ళీ వస్తుంది. అది ఆ బల్బులో వచ్చినటువంటి విద్యుత్ శక్తి మళ్ళీ అటుపక్క నుంచి వెళ్ళిపోతుంది. అయ్యో వెళ్ళిపోకుండా బల్బులో అట్టే ఎలా ఉండదు. అలాగే ఇందులో కూడా శక్తి వెళ్ళిపోతుందని ఏడిస్తే పిచ్చివాడు అన్నమాట వాడు. వెళ్ళిపోవడం ఏంటి? అది వస్తూ ఉంటుంది, వెళుతుంటుంది ప్రవాహం. ఎలా అయితే నదిలో నిరంతరం కొన్ని కోటాను కోట్ల జలకణాలు అలా ప్రవహిస్తూ ఉంటాయో, ఆ ప్రవహించిన దాన్ని మనం నది అంటున్నాం. వస్తున్నాయి పోతున్నాయి, ఆ వస్తువులు పోతూ ఉంటే ఉన్నటువంటి ఆకారాన్ని మనం నది అని పిలుస్తున్నాం. అలాగే మన శరీరము, మా అవయవాలు ఇవన్నీ కూడా
ఆ శక్తి పెట్టుబడి అయి పనితీరును వెనుక తన దేహము నుండి అనుక్షణము వెలువడిపోయి తన నివాసమైన ఆకాశమును చేర్చున్నది. ఎక్కడికి పోతుంది శక్తి అంటాను? ఎక్కడికి పోవటం లే, మన చుట్టూ ఎందులోంచి అయితే శక్తి వస్తుందో అందులోకి వెళుతుంది. మళ్ళీ ఆకాశంలోంచే వస్తుంది, మళ్ళీ ఆకాశంలోకి వెళుతుంది. ఇది అందులో ఉన్నటువంటి రహస్యం. అందువల్ల ఆకాశం అనేటువంటిది సర్వశక్తిమయము. అందుకనే ఆకాశ శరీరం బ్రహ్మ అని ఉపనిషత్తు చెప్తుంది. బ్రహ్మ యొక్క శరీరం ఏమిటండి? పరమాత్మ యొక్క శరీరం ఏమిటి? ఆకాశమే ఆయన శరీరం. అందువల్ల ఆకాశ స్వరూపుడు పరమాత్మ అని చెప్పడానికి కారణం అది. దీనే సైంటిఫిక్ టర్మ్స్లో చెప్పాలంటే స్పేస్ ఈజ్ ఆల్ పొటెన్షియల్ అన్నారు. అంటే మొత్తం అంతా కూడా చుట్టూ ఉన్నటువంటి స్పేస్లోంచే వస్తుంది, ఆకాశం నుంచే. అగ్గిపూల గీసాం, గీస్తే మంట వచ్చింది. ఆ మంటగా వచ్చినటువంటి ఇంతకుముందు ఎలా ఎక్కడుంది? అగ్గిపూలలో ఉందా? అగ్గిపూలలో లేదే. అగ్గిపూలకు ఉన్నటువంటి మందులోనూ లేదు, అగ్గిపెట్టుకు ఉన్నటువంటి మందులోనూ లేదు, దేంట్లో లేదు. మరి గీసినప్పుడు బయటకు మంట ఎలా వచ్చింది? ఎక్కడి నుంచి వచ్చింది? చుట్టూ ఉన్నటువంటి ఆకాశంలో ఉంది. అందుకనే సృష్టి యొక్క రహస్యమే అది. అంతకుముందు అవ్యక్తమైనటువంటి స్థితిలో ఉంది, ఇప్పుడు వ్యక్తమైనటువంటి స్థితిలోకి వచ్చింది. అలా అవ్యక్తం నుంచి వ్యక్తంలోకి, మళ్ళీ వ్యక్తంలో కొంతకాలం అలా ఉండిపోదు, వ్యక్తం నుంచి మళ్ళీ అవ్యక్తంలోకి వెళ్ళిపోతుంది. అగ్గిపూల కాలిపోయిన తర్వాత మళ్ళీ ఏమైంది? మంట వెళ్ళిపోయింది. ఎక్కడి నుంచి ఎక్కడికి వెళ్ళిపోయింది? ఎక్కడి నుంచి వచ్చిందో అక్కడ వెళ్ళిపోయింది. అంటే అవ్యక్తం నుంచి వ్యక్తంలోకి, వ్యక్తం నుంచి అవ్యక్తంలోకి. దీన్నే ఫ్రమ్ సబ్జెక్టివిటీ టు ఆబ్జెక్టివిటీ, ఫ్రమ్ ఆబ్జెక్టివిటీ టు సబ్జెక్టివిటీ అంటారు దీన్ని. ఈ అవ్యక్తము వ్యక్తము అనేటువంటి ద్వారం ఒకటి ఉంది. ఆ ద్వారానికి ఇటు అటు ఇద్దరు కాపలా కాస్తూ ఉంటారు. లోపల ఒక కాపలాదారుడు, బయట ఒక కాపలాదారుడు. వాళ్ళు దాన్ని ఏమంటారు? గార్డింగ్ ఏంజల్స్ అంటారు. కాపలా కాసేటువంటి దేవతలు, వాళ్ళ పేరే అశ్వినులు అంటారు. అశ్విని దేవతలు అంటే వాళ్ళు వాళ్ళు ఏం చేస్తారు? అవ్యక్తం నుంచి వ్యక్తంలోకి, వ్యక్తం నుంచి అవ్యక్తంలోకి ఉన్నటువంటి దాన్ని కాపలా కాస్తుంటారు, ద్వారానని చెప్పారు. అందువల్ల అట్టి సందర్భమున తాను చేయుచున్న పనులకు తాను కర్త అయిన నమ్ముట అహంకార విమూఢత్వము. అందువల్ల ఆకాశంలోంచి వచ్చి మళ్ళీ ఆకాశంలోకి వెడుతూ ఇవన్నీ మన ద్వారా జరుగుతుంటే నేను చేస్తున్నాను, నేను కర్తను అనుకోవడం అనేటువంటిది ఎంత పొరపాటు అండి. ఫలితము తనకు సంక్రమించుతున్నది నమ్ముట కూడా అట్లే. ఒక లక్షాధికారి దుకాణమున పనిచేస్తున్నవాడు వస్తువులను అమ్మినను, వెల పుచ్చుకున్నను, ఆ రెండును తనవి కావు. ఇది ఉదాహరణ. అవి తనవి అని స్వీకరించినతో బంధింపబడును. బ్యాంకులో క్యాషియర్గా పనిచేస్తున్నాడు అనుకోండి, వాడి చేతిలోంచి కొన్ని లక్షలు రోజు వెళుతూ ఉంటాయి. ఎంత చక్కగా ఒక కట్టగా పెట్టేసుకుందాం అని అనుకుంటే అప్పుడు వెంటనే వాడిని తీసుకెళ్లి జైల్లో పెడతారు. అదేమిటంటే నా చేతుల నుంచి వెళ్ళిపోతున్నాయి, వారు నీ ద్వారా వెళ్తుంది కానీ నీది కాదురా సన్నాసి అంటారు. వీడి పని చేసినందుకు నెలాఖరికి ఎప్పుడో ఏదో వాడికి ఇవ్వాల్సింది ఇస్తారు, కానీ ఈ వెళుతున్నటువంటి లక్షలన్నీ కూడా ఇందులో కాస్త నాకు కావాల్సిన రోజులు పక్కన పెట్టుకుంటారంటే ఒప్పుకుంటారు, వాడికి కావే. కానీ వాడి ద్వారానే వెళుతున్నాయి నేను. అలాంటిదే ఇది కూడా. అవి తనవైన స్వీకరించినచో బంధింపబడను. అట్లే తాను జీవించుతున్న సృష్టియును అంగడిలో తనతో పాటు అనియు అంతర్యామివే. మొత్తం అంతా కూడా ఎవరివి? ఓనర్ ఎవరు? అంతర్యామి. అంతర్యామి కనిపింపడు కదా అని కర్తృత్వము కర్మఫలము తనదని నమ్మినచో బంధము కలుగును. అక్కడ కౌంటర్లో ఉన్నవాడు ఈ ఓనర్ ఎప్పుడు చోటు కదా పర్వాలేదు అనుకుని దేవుళ్ళ వేసుకున్నాడా పట్టుబడతాడు. అలా వాడు చోటలు అక్కడ కూర్చుని చూడక్కర్లేదు ఓనరు. వాడు ఓనర్ అక్కడ ఉండకపోయినప్పటికీ వాడు తెలుస్తూనే ఉంటుంది. అందుకని వీడు ఏమీ స్వతంత్రంగా చేయడానికి ఏం లేదు, తనది కాదు ఏమీను. కర్మఫలము అంతర్యామి కనిపింపడు కదా అని కర్తృత్వము కర్మఫలము తనది అని నమ్మినతో బంధము కలుగును, దానివల్ల దుఃఖము కలుగును. ఇట్టి అనర్థము నారాయణుని భక్తి యోగమును కానీ ఉపశమింపదు. అందువల్ల ఇట్లాంటి దుఃఖం పోవాలంటే దేనివల్ల బయటపడతాం? ఇట్లాంటి ఎందుకంటే మనం చేసుకున్నవన్నీ ఇట్లాంటివే. ఇవన్నీ నావి నావి అనుకోవడం వల్ల దాంట్లో ఇబ్బందులు పడ్డాం. చిక్కుల్లో పడిన తర్వాత అయ్యో ఈ బాధ ఎందుకు వచ్చాయి అని చెప్పి మళ్ళీ మనం బాధపడుతూ ఉంటాం. వీటి నుంచి బయటపడడం ఎలా అని ప్రయత్నం చేస్తూ ఉంటాం. ఆ బయటపడేందుకు కావాల్సినటువంటి సాధనం ఒక్కటే ఒక్కటి, అదేమిటంటే నారాయణుడు యొక్క భక్తి తప్ప ఇంకోటి లాభం లేదన్నాడు. ఇట్లు నిశ్చయించుకొని బాదరాయణుడు ఈ భూమిపై జీవుల మేలు కోరి ఒక గ్రంథం రచింప సంకల్పించను. ఈ రకంగా చూశాడు వ్యాస మహర్షి. ఇలా జీవులందరూ చిక్కుల్లో పడుతుంటే వీళ్ళందరూ బయటపడడానికి కావాల్సినటువంటిది రచించాలి అని కూర్చునేప్పుడు నారద మహర్షి చెప్పాడు కదా, గురువు చెప్పి వెళ్ళాడు. అప్పుడు గ్రంథరచన మొదలుపెట్టాడు ఆయన. దానిని వినుచుండగానే భక్తి యోగం అబ్బునట్టి మహిమ ఉండవలెను, అది వేదము కావలెను. వేదము వేదము అవ్వాలంటే అర్థం ఏమిటి?
ఏదైతే చుట్టూ ఉన్నటువంటి ఆకాశ రూపంలో ఉన్నటువంటి ఒక వెలుగు ఉంటుందో మనలో ఉన్నటువంటి వెలుగు ఆ వెలుగులోకి మనం తీసుకెళ్ళేటువంటిది అది వేదం అంటే అలాంటిది అవ్వాలి రాసినటువంటి గ్రంథం కూడా వేదమైనటువంటిది అవ్వాలి అదేటంటే మరి వేదం ఎవరు రాయలేదు కదా అన్నారు వేదం అనేటువంటి గ్రంథము రూపంలో మానవుడు ఇలా కల్పించొచ్చు కానీ వేదం అనగా ఎవరు రాయబడింది ఎవరు రాసింది కాదు అది అందుకని ఈ గ్రంథము చదువుట వల్లనే తనకు మాధవుడు శరణమని తెలియవలెను సంసార బంధము తనంతట తాను తొలగిపోవలెను జీవులకు క్షేమం కలుగవలెను అటువంటి గ్రంథాన్ని రాయాలని చెప్పి ఈయన కూర్చున్నాడు వ్యాస మహర్షి అవనీ చక్రములోన నే పురుషుడేం విన్న మాధవుపై లోకశరణ్యుపై భవములందప్పింపగా జాలు భక్తి విశేషంబు జనించునట్టి భువన క్షేమకరం వైన భగవతాంనాయము బాధరాయణుడు తా కల్పించి నేర్పొప్పగన్. అప్పుడు వ్యాస మహర్షి అలా కూర్చుని భావించి ఈ విధంగా వ్యాస మహర్షి భాగవతాన్ని నిర్మించాడు. ఎలాగంటే అవనీ చక్రములో అంటే ఈ మొత్తం భూమిలో ఏ పురుషుడు అంటే ఎవడైనా సరే ఏ వ్యక్తి అయినా సరే ఏ ఆమ్నాయము విన్న అంటే ఏ రకమైనటువంటి ఆమ్నాయం అంటే వేదం అన్నమాట ఏ రకంగా వేదాన్ని విన్నా సరే మాధవుపై లోకశరణ్యుపై లోకానికి శరణ్యుడైనటువంటి మాధవుడు మాధవ అంటే మా అంటే అమ్మవారు మా అంటే మొత్తం సృష్టికంతటి కూడా తల్లి అయినటువంటి ఆమెని మా అంటారు ఆమె లక్ష్మీ అమ్మవారు అంటారు మా అని ఆమెకి ధవుడు అంటే నాథుడు అయినటువంటి వాడు అందుకని మాధవుడు అని పేరు అందుకు వచ్చింది ఆయన అటువంటి మాధవుడైనటువంటి వాడు లోకశరణ్యుడైనటువంటి వాడు సమస్త లోకాలకి శరణ్యుడైనటువంటి వాడు ఆయన్ని భక్తి విశేషం చేత ఆయన దగ్గరికి తీసుకువెళ్ళేటువంటిదిగా ఉండాలి అటువంటి భాగవత ఆమ్నాయం అంటే భాగవతం అనేటువంటి వేదాన్ని ఈ వ్యాస మహర్షి కల్పించాడు. తా కల్పించెన్ అన్నారు. కల్పించడం అంటే అర్థం ఏమిటి? లేని దాన్ని కల్పించి చెప్పాడని అర్థం కాదు. కల్పించడం అంటే సృష్టించాడు అని అర్థం. బ్రహ్మరాయుడే ఈ సృష్టిని కల్పించాడు జీవుల్ని. అలా ఆయన భాగవతాన్ని కల్పించాడు అంటే ఆయన ద్వారా సృష్టి చేయబడింది భాగవతం అనేటువంటిది. ఇట్లు భాగవతంబు నిర్మించి మోక్షాధ్యయన శుకునిచే చదివించనని చెప్పిన విని శవనకుండు నిర్వాణ తత్పరుండును సర్వోపేక్షకుండునైన శుకయోగికి ఏమిటికి భాగవతం అభ్యసించను అనప్పుడు సూతుండిట్లనియే. అప్పుడు ఈ విధంగా ఆయన భాగవతాన్ని రాసి అంటే సంకల్పించి అప్పుడు శుకయోగి చేత ఈ భాగవతాన్ని చదివించట మొట్టమొదట. వ్యాస మహర్షి మొట్టమొదటి శిష్యుడు, ఆయన కొడుకే శుకయోగి. అందుకని కొడుకు చేత, కొడుకు శిష్యుడు అయినటువంటి శుకయోగి చేత ముందు తాను రాసినటువంటి భాగవతాన్ని చదివించట అని చెప్తాను. అప్పుడు ఈ శవనకుడు అడుగుతున్నాడు మళ్ళీ సూత మహర్షితో, ఏమయ్యా శుకయోగి అసలు పుట్టుకతోనే మోక్షం అనేటువంటి స్థితిలో ఉన్నాడని చెప్పారు కదా ఇంతకుముందు. శుకయోగి ఎప్పుడు నువ్వు మోక్షస్థితి నిండే ఉండును కదా, వానికి భాగవతం అభ్యసింపవలసిన కారణమేమి? మామూలు జీవులైనటువంటి వాళ్ళు అయితే బంధాల్లో ఉన్నటువంటి వాళ్ళు, ఇలా ఇబ్బందుల్లో ఉన్నవాళ్ళు కాబట్టి భాగవతం చదువుకోవాలి మోక్షం కోసం. అసలు పుట్టుకతోనే మోక్షస్థితిలో ఉన్నాడని చెప్పారు కదా శుకయోగింద్రుడు, ఆయన ఎందుకు భాగవతం చదువుకోవడం అని అడిగాడు శవనకుడు. అడిగితే ఇప్పుడు సూత మహర్షి అంటున్నాడు, సూతుంది ఇట్లనియే, ధీరులు నిరపేక్షులు ఆత్మారాములునైన మునులు హరిభజనము నిష్కారణము చేయుచుందురు నారాయణుడట్టివాడు నవ్య చరిత్ర. అప్పుడు చెప్తున్నాను అన్నమాట ఈయన సూత మహర్షి ఏమంటే, ధీరులు అయినటువంటి వాళ్ళు, ధీరులు అంటే అర్థం ఏమిటంటే ధైర్యము గలవాళ్ళు. ఏమిటి ధైర్యం? నాకు చాలా ధైర్యం ఉందని అంటుంటారు. ధైర్యం అంటే తాను ఆత్మ స్వరూపమైన మేలుకొని ఉన్నటువంటి వాడు, అది ధైర్యం అంటే. అంతేగాని మా మేనమా గారు ఎమ్మెల్యే కాబట్టి నాకు ధైర్యం ఉంది అంటే వాడు పోతే ధైర్యం పోయినట్టే వీడికి. మా ఏదో మా మా ఇంకోళ్ళు మా వాళ్ళు కలెక్టర్ గారు కాబట్టి, మా వాళ్ళు పోలీస్ ఆఫీసర్ కాబట్టి అదే ధైర్యం ఉంటే. లోపల అంతర్యామి అందు మేలుకున్నటువంటి ధైర్యం కావాలి, కానీ బయట కనిపించేటువంటి వాటి మీద ధైర్యం కావాల్సింది. అలా ధీరులైనటువంటి వాళ్ళు
నిరపేక్షుడు అయినటువంటి వాడు. అపేక్ష అంటే కోరిక, నిరపేక్ష అంటే ఏ కోరికలు లేనటువంటి వాడు. దేని యందు అపేక్షన అపేక్ష లేని వారు దేవుని యందు అపేక్ష కలిగి ఉండవలెను. అపేక్ష ఒకటే దాని ఒక దాని యందు, అంతర్యామైనటువంటి భగవంతుని యందు తప్ప ఇంక దేని యందు అపేక్ష ఉండకూడదు. దేవుని గురించి కోరికలు ఉండరాదు, స్మరణం మానరాదు. దేవుని స్మరణము యోగ సాధకులకు సిద్ధిని కలిగించును. సిద్ధి కలిగిన వారు దేవుని స్మరింపక మానలేరు. సిద్ధి కలిగింది కాబట్టి మానేయచ్చు, సిద్ధి కలిగింది కాబట్టి స్మరిస్తూ ఉంటారు వాళ్ళు. సిద్ధి కలిగే వరకు సిద్ధి కలగడం కోసం స్మరించాలి, సిద్ధి కలిగిన తర్వాత సిద్ధి ఎలా కలిగింది కాబట్టి ఆ స్థితిలో ఉండేందుకోసం స్మరించాలి. ఎప్పుడు స్మరించాల్సిందే. అదేటండి, మనం ఇన్ని సంవత్సరాల నుంచి మనం పూజ చేస్తున్నా ఇప్పుడు మానేయచ్చు కదా. మానేస్తే మళ్ళీ మనస్సు అనేటువంటి రాగి పాత్రకి చిలుము పడుతూ ఉంటుంది. మనం రోజు తోముకుంటున్నాం కదండి పాత్రలు, ఒక రెండు మూడు రోజులు తోముకపోతే ఏముండే అలాగే దాంట్లో పెట్టుకు తినచ్చు కదా, విషం అవుతుంది తినటువంటి ఆహారం. రోజు తోముకోవాల్సిందే. రోజు స్నానం చేస్తున్నామండి, ఇన్నాళ్ళ నుంచి నువ్వు ఒక రెండు మూడు రోజులు మానేద్దాం, మానేసేయచ్చు, కానీ మన ఒళ్ళు మనకే కంపు కొడుతుంది. మరి రోజు ఆహారం తీసుకుంటున్నాం, నాలుగైదు రోజులు మానేస్తే నువ్వు ఉండవు మానేస్తే. అందువల్ల రోజు చేస్తున్నాం కాబట్టి అన్నాన్ని వీళ్ళు, అటువంటిదే భగవంతుడి భక్తి కూడా. భక్తి మనకు ఒక స్థితి వచ్చింది కాబట్టి మనం ఇంకేం చేయక్కర్లేదు అని ఉండదు. ఇక్కడ దేని ఎందు అపేక్ష లేనివారు, ఆత్మానందమును పొందినవారు నిరంతర హరిస్మరణమునందురు. అందువల్ల వాళ్ళు ఎప్పుడూ హరిస్మరణలోనే ఉంటారు. వాళ్ళు ధీరులు, నిరపేక్షులు, ఆత్మారాములు. ఆత్మారామం అంటే అర్థం ఏమిటి, ఆరామం అంటే ఉండేటువంటి చోటు. వాళ్ళు ఎక్కడుంటారండి, అదేంటంటే వాళ్ళు ఇంట్లో ఉంటారండి. ఇంట్లో కాదు, ఇంట్లో ఉన్నా బయటనున్నా ఎక్కడున్నా తమ యొక్క ఆత్మస్వరూపుడైనటువంటి భగవంతుని ఎందు ఉంటారు. అదే ఆత్మారాములు అంటే అర్థం. అటువంటి వాళ్ళు వాళ్ళు ఎప్పుడు ఏం చేస్తుంటారు, నిరంతర హరిస్మరణ చేస్తూ ఉంటారు. మరి యొక్క స్థితిలో ఉండలేరు, ఇంకే స్థితి ఉండదు. అయితే ఎందుకు చేస్తారండి, ఏం ప్రయోజనం లేకుండా, అంటే ఏమీ ప్రయోజనం లేకుండా నిష్కారణంగా చేస్తారు. అది చేయవలసింది అన్నట్టు. అదేమిటండి అంటే మనం ప్రతిదీ కూడా మనం ఏం చేస్తుంటాం, ఈ పని ఎందుకు చేయాలి అంటే దీనివల్ల ఈ ఫలితం వస్తుంది కాబట్టి అది మనం చేసేటువంటిది. మానవులు మనకు సహజంగా ఉన్నటువంటిది, ఆ వచ్చేటువంటి ఫలితాన్ని బట్టి మనం ఈ పని ఆలోచిస్తూ ఉంటాం. కానీ భగవంతుడి స్మరణ ఎందుకు చేయాలి అన్నాడు, నిష్కారణంగా చేయాలన్నాడు. అదేమిటండి, ఏమైనా ప్రయోజనం ఉంటే చేస్తాం, కానీ నిష్కారణంగా భగవంతుని ధ్యానించడం, నిష్కారణంగా చేస్తేనే అది భక్తి అంటారు. ప్రయోజనాన్ని బట్టి చేస్తే అది వ్యాపారం భగవంతుడితో. మనం మొక్కుకుంటూ ఉంటాం చూసారా, ఏదైనా లాటరీలో కలిసి వస్తే నీ దగ్గరికి వచ్చి నా జుట్టు ఇస్తాను, వీడి లాటరీలో 100,000 రూపాయలు వస్తే ఆయన జుట్టు ఇస్తాడట, వీడు వెళ్ళి పడుద్దాయి ఆయన నీ జుట్టు లేకపోతే ఆయన తక్కువైంది ఏంటన్నా. లేకపోతే ఎప్పుడు ఇస్తాడు వీడికి, ఎప్పుడో ఆ నల్ల రంగు ఉన్నటువంటి డబ్బులు ఉంటాయే బ్లాక్ మనీ అంటారు, అది పట్టుకోవడానికి నల్లవారు వస్తారు అప్పుడు. అప్పుడు ఎలాగో వీడికి ఇవ్వాలి కాబట్టి కట్టగట్టి తీసుకెళ్ళి హుండీలో వేస్తారు. అప్పుడు ఆ హుండీలో వేసేప్పుడు కూడా చూసుకుని యథాశక్తి పనికిరానటువంటి నోట్లు చచ్చ నోట్లు చూసుకుని వేస్తాడు. ఎందుకంటే మంచి ఒకవేళ మన అట్ట పెట్టుకోవచ్చు కదా, ఎందుకంటే పోతే పనికొస్తే లేకపోతే భగవంతుడికి చెల్లు ఇచ్చేసామని వాడు కానీ అనుకోవచ్చు కదా. ఇది మనం భగవంతుడి వ్యాపారం మనం చేసేది. నేను అనుకున్న పనులు కన్నా పూర్తి అవుతాయి హనుమాన్ చాలీస ఈసారి చేయబో, నీ కోసం కూర్చున్నాడు ఆయన అక్కడ నీ పనులు పూర్తి చేయడానికి. ఆయన నీ బంట సుందరకాండ 40 రోజులు పారాయణ చేస్తాను, నువ్వు నాకు గ్యారంటీ ఇస్తావా, ఏమి ఇవ్వడు. ఎందుకని కోర్టులో కేసు గెలవడం ఆయనకి, ఏ అవతల వాడు చేయడం ఏమిటి పారాయణ, నువ్వు ఒకడైనా చేసేది. నువ్వు సుందరకాండ 40 రోజులు చేస్తే వాడు సుందరకాండ రోజు 40 సార్లు చేస్తాడు. అప్పుడు ఆంజనేయ సార్ నిన్ను గెలిపిస్తాడా వాడిని గెలిపిస్తాడా, అంటే దేవుడితో వ్యాపారమా, అంటే ఉట్టి అజ్ఞానం అన్నమాట. దేవుడితో వ్యాపారం అంటే భగవంతుని ధ్యానం చేసుకోరా, నామసంకీర్తన చేయాలంటే ఏమొస్తుందంటే, ఏమొస్తుంది కాదు, ఉన్న మాయ రోగం పోవడం కోసం చేయాలి, ఎందుకు రావడం కోసం కాదు. మనకున్నటువంటి మాయ రోగాలు అంటే భవరోగాలు అంటారు, అవి పోవాలంటే భగవంతుని అకారణంగా చేయాలి స్మరణ. అందువలన ధీరులు, నిరపేక్షులు, ఆత్మారాములు హరిభజనం నిష్కారణము చేయుద్దరు అన్నాడు. ఏమీ కారణం లేకుండా చేస్తారయా, అంతేగాని వాడు భయం వేసినప్పుడు భగవంతుని స్మరించి అట్లాంటివి కాదు. ఎప్పుడు స్మరిస్తారు భగవంతుని, ఎప్పుడు ఆ స్మరణలోనే ఉంటారు, కారణం ఏమీ లేకుండా.
ఇది అసలు ఉండవలసినటువంటిది నారాయణుడి వారి చేత నిష్కారణముగా హరిభజన చేయించును దీనికి కారణము నారాయణుడి యందు ఉన్నది గాని వారిలో లేదు అందువల్ల నిష్కారణంగా హరిభజన ఎందుకు చేస్తారంటే కారణం ఎవరిలో ఉంది భగవంతుల్లో ఉంది అలా ఆయన చేస్తూ ఉంటే ఆయన యొక్క అనుభవం అనుభూతిలో ఉంటూ ఉంటే ఆనందం కలిగినటువంటి వాళ్ళు కాబట్టి నిరంతరం చేస్తూ ఉంటారు వాళ్ళు ఒక ఆయన అన్నాడు భగవంతుని ఎప్పుడు ఎప్పుడు మాటి మాటికి గురువుని భగవంతుని స్మరించే వాళ్ళట ఎందుకు స్మరిస్తారంటే భయం వేసిట ఆయన పాపం పెద్దవాడే బాగా చదువుకున్నవాడే తెలివితేటలు ఎక్కువయ్యి ఆయన ఉపన్యాసంలో చెప్పాడు పెద్ద ఆయన ఏమనంటే మాటి మాటికి గురువుని భగవంతుని స్మరిస్తూ ఉంటారు అది అజ్ఞానం అన్నాడు అదేమిటంటే నేను భయం వేస్తే స్మరిస్తారు అంటే ఏంటో భయం వేసినప్పుడు మాత్రమే స్మరించాలి మిగతా వాడు స్మరించకూడదా నువ్వు ఎప్పుడు స్మరించవో అప్పుడు నీకు భయం కలిగేది భయం ఎప్పుడు కలుగుతుంది ఉపనిషత్తు ఏం చెప్తుంది ఎప్పుడైతే అంతర్యామి దర్శనం నువ్వు కొంచెమైనా సరే పొరపాటు పడ్డావో అక్కడే భయం వస్తుంది అన్నాడు ఏదరంతరం ఉదరమంతరం కురితే అధతస్య భయం భవతి ఉదరం అంటే ఒక వెంట్రుక అర్థం వెంట్రుక మాత్రమైనా సరే ఎక్కడైనా పొరపాటు పడ్డావో అంతర్యామి లేనటువంటి చోటను అనిపించుకున్నాను చూసావా అక్కడ నీకు భయం కారణం అవుతుంది అన్నాడు అందువల్ల భయం భయం వేసినప్పుడు భగవంతుని స్మరించడం అది ఎవడైనా స్మరిస్తాడు నువ్వెందుకు భయం వేసినప్పుడు మనం గట్టిగా స్మరిస్తాం గట్టిగా స్తోత్రాలు చదువుతాం హనుమాన్ చాలీసా గట్టిగా చదువుతాం అది రోగం వచ్చినప్పుడు భయం వచ్చినప్పుడు అందుకే కబీర్దాస్ అన్నాడు సంత కబీర్దాస్ చెప్పాడు ఒకటి ఆయన చాలా మనం చెప్పుకున్నాం కదా ఒక ఉదాహరణ సూటిగా చెప్తాడు ఆయన ఏమన్నాడంటే సుఖమే సుమిరన్ సబ్ కరై దుఃఖమే కరైన కోయ్ జో దుఃఖమే సుమిరన్ కరై జో సుఖమే సుమిరన్ కరై తో దుఃఖ కాహే హోయ్ అన్నాడు అందరూ కూడా దుఃఖం వచ్చినప్పుడు భగవంతుని స్మరిస్తారండి రక్షించవయ్యా అని చెప్పి సుఖంగా ఉన్నప్పుడు ఎవరు స్మరించరు అన్నాడు అసలు సుఖంగా ఉన్నప్పుడు భగవంతుని స్మరిస్తే దుఃఖం ఎందుకు వస్తుందిరా పిచ్చివాడా అన్నాడు సుఖంగా ఉన్నప్పుడేమో ఒళ్ళు తెలియదా నీకు భగవంతుని అసలు గుర్తురాడా దుఃఖం వచ్చినప్పుడు మాత్రం గుర్తొస్తాడా వాడు అందుకని సుఖంగా ఉన్నప్పుడు భగవంతుడు స్మరించాడు అప్పుడు దుఃఖం అయినటువంటిది రాదని అన్నాడు అది కబీర్దాస్ చెప్పింది అందువలన ఎందుకు ఏ ప్రయోజనాన్ని బట్టి ప్రయోజనం ఏమీ లేదు అంటే రోజు నేను పూజ చేస్తే ఏమొస్తుంది నాకు ప్రయోజనం ఏమీ రాదు అయినప్పటికీ చేయి అది ఏంటండి అంటే భగవంతుడు అంటే ఫ్యాసిస్టా అనుకో ఫ్యాసిస్టో ఏ ఇష్టో ఏ పేరు పెట్టుకున్నా మనం రక్షించడానికి ఇంకోళ్ళు ఎవరు లేడుగా అసలు మరి ఎలా అనుకున్నప్పటికీను అందుకని ఏ ప్రయోజనం అనేటువంటి దృష్టిలో లేకుండా నిష్కారణంగా చేస్తే అది మనం నేర్చుకోవాల్సింది ఇతర జీవులకు సేవ ఎందుకు చేయాలండి అన్న నిష్కారణంగా చేయమన్నాడు అది కూడా నెక్స్ట్ స్టెప్ అనమాట అది అంటే భగవంతుడు సేవ చేయడం అంటే ఇతర జీవులకు సేవ చేయడమే కదా అందుకని భగవంతుని స్మరిస్తూ ఇతర జీవులకు సేవ చేయి ఇంకోటికి ఏదైనా పని చేసి పెట్టాలి ఎందుకు చేసి పెట్టాలండి నాకే వచ్చింది పని చేసి పెట్టడానికి నిష్కారణంగా ఎవరైతే ఇతరులను సుఖపెట్టడం కోసం ప్రయత్నం చేస్తాడో వాడు నిష్కారణంగా సుఖపడతాడు ఇది ధర్మ యొక్క ధర్మస్వరూపం ఇది ఎప్పుడు మనం గుర్తుంచుకోవాలి ఇంకోళ్ళు ఆనందంగా ఉంచడం కోసం ఎప్పుడు ప్రయత్నం చేస్తాడు ఏమొస్తుంది నీకు ఆ ప్రయత్నం చేస్తేను ఏమి రాక్కర్లేదు ఏమి వస్తుంది అనేటువంటిది ఆలోచించకుండా ఏ కారణము లేకుండా నిర్హేతుకంగా ఇతరుల యొక్క బాగు కోసం మనం పనిచేస్తూ ఉంటే అప్పుడు నిష్కారణంగా మనం బాగుంటాం మనం బాగుండడానికి కారణం ఏముండదు అప్పుడు అంటే మనం ఆనందంగా ఉండడానికి ఆరోగ్యంగా ఉండడానికి కారణం ఉంటే మనం ఆరోగ్యంగా ఉండాల్సిందే అంటే వాడు దౌర్భాగ్యుడు అనమాట మనం ఆనందం ఆరోగ్యంగా ఉండడానికి కారణం ఏదైనా ఉండాలనుకున్నటువంటి వాడు పనికి మాలిన వాడు వాడు ఎప్పుడు సుఖపడలేడు సుఖం అనేటువంటి నిష్కారణంగా రావాలి అందుకని మనకు సుఖం నిష్కారణంగా రావాలంటే ఇతరులకు మనం నిష్కారణంగా సుఖం ఇవ్వాలి అప్పుడు వచ్చేది బా ఇంత మెదికి పెడితే ఎట్లా అండి ఇంకోటితో కనెక్షన్ ఎందుకంటే అసలు నాకు నా సంగతి అందుకే ఆ మాయరూపం పోవడానికి ఇంకోటితో కనెక్షన్ పెట్టాడు భగవంతుడు అలా ఇతర జీవులతో కనుక ఏమి సంబంధం లేకపోతే మనం ఇలా ఉండే అలా ఉంటేనే ఎలా ఉన్నాం మనం ఇంత చాలా ఎంతో మంది వల్ల ఆధారపడి మనం ఉంటేనే అప్పుడప్పుడు మనకు అనిపిస్తూ ఉంటుంది కాస్త లోపల ఏమిటి మిగతా వాళ్ళతో నాకేం పని ఉంది నా అంతటి వాడు నేను అనిపిస్తూ ఉంటుందే అసలు మిగతా వాళ్ళతో సంబంధం లేకుండా కనుక మనం పెడితే మనం ఇలా ఉండేవాళ్ళండి భూమి నిలిచేవాళ్ళమా అందుకని భగవంతుడు అది చూసే ప్రకృతి మనని అలా పెట్టింది అప్పుడు అంటున్నాడు అన్నమాట ఏమనంటే హరి గుణవర్ణన రతుడై హరి తత్పరుడైన బాధరాయణి
శుభ తత్పరతం బఠించి ద్రిజగత్వర మంగళమైన భగవత నిగమంబున్. శుకయోగి హరిగుణవర్ణనమున భక్తి గలవాడై భాగవతమును తన్మయత్వముతో అభ్యసించను. అలాగా మొట్టమొదట సుఖయోగి తన కొడుకు శిష్యుడైనటువంటి సుఖయోగి చేత చదివించాడు. ఏదో నాన్నగారు ఏదో రాశారు, ఏదో మన ఏదో చదవమన్నారు అని కాదు, ఆ భాగవతాన్ని తన్మయుడై, తన్మయత్వం అంటే అర్థం ఏంటండి, తన్ మయ తన్ అంటే తత్, తత్ అంటే ఆ అది అని చెప్పబడేటువంటి ఆ తత్వం పరతత్వం, దాని యొక్క మయుడు అంటే పూర్తిగా తాను అదైపోయినటువంటి వాడు. తన్మయుడై అంటే పూర్తిగా తాను అదైపోతే అలా ఉండాలి, తన్మయత్వం అంటే అది అనమాట. అతడు అభ్యసించాడు, అతడు అభ్యసించుట మూడు లోకములకు శుభమయ్యాను. సుఖయోగి భాగవతం అభ్యసించడం వల్ల మూడు లోకాలకు కూడా క్షేమమైంది. అదేమిటండి, సుఖయోగి భాగవతం అభ్యసించడం వల్లనే ఆయన వాక్ ద్వారా భాగవతం ఉపదేశం పరీక్షత్తుకు వచ్చి, పరీక్షత్తు వచ్చినటువంటి అది మిగతా ఋషులకు వచ్చి, వాళ్ళ ద్వారా వచ్చి, వాళ్ళ ద్వారా వచ్చి మన దాకా వచ్చింది. ఈరోజు సుఖయోగి లేకపోతే మన దగ్గరికి వచ్చేది కదా భాగవతం. అందుకని మూడు లోకాలకి శుభమైంది ఆయన అభ్యసించడం వల్ల. అందువల్ల లోకోత్తరుడైనటువంటి వాడు ఎవరైనా ఉంటే ఆయన చేసినటువంటి మంచి పని యొక్క ఫలితం లోకం అందరికీ చెందుతుంది. అది ఇందులో ఉన్నటువంటి రహస్యం. ఎందుకని ఆయనకేం అవసరం లేదు, కానీ ఎవరి కోసం అండి, లోకం అందరి కోసమును. మహాత్ములైనటువంటి వాళ్ళు చేసేటువంటి పనులన్నీ కూడా వాళ్ళ కోసం కాదు. అవతార పురుషులు మహాత్ములు అయినటువంటి వాళ్ళు తాతగారు ప్రేయర్ చేసేవారు అనుకోండి, రామకోటయ్య గారు తన కోసమా, ఆయన కోసం ఆయన చేయాల్సిన పని లేదే. అలాగే మాస్టర్ గారు ఇవన్నీ చేసేవారు, యతీంద్రుల వారు అయితే బాబా గారు వాళ్ళు చేస్తున్నటువంటి పనులు వాళ్ళ కోసం అండి, వాళ్ళ కోసం అయితే అవసరం లేదు, వాళ్ళ వాళ్ళ భగవత్ స్వరూపులే. ఎవరి కోసం వాళ్ళు చేస్తున్నటువంటి పని లోకం అంతటి కోసం, లోకం అంతటి అన్ని సమస్త జీవుల కోసం, కళ్యాణం కోసం చేస్తున్నారు. కానీ అలాగా ఈ సుఖయోగీంద్రుడు భాగవతం అభ్యసించడం అనేటువంటిది మనందరికీ కోసం చేశాడనమాట ఆయన. నిగమములు వేయిజని విన సుగమంబులు కావు ముక్తి శుభగత్వంబుల్, సుగమంబు భాగవతమను నిగమంబు పఠింప ముక్తి నివసము బుధా అని పలికి రాజర్షి అయిన పరీక్షన్ మహారాజు అప్పుడు ఇలా ఏమన్నాడంటే, వేయి విధములుగా వేదమును అభ్యసనము అధ్యయనము చేసినను అవి కష్టసాధ్యములు, ఎందుకని నేను వేదం డైరెక్ట్గా చదువుకుంటాను, పురాణాలతో నాకు పని లేదు అన్నాడు అనుకోండి. వాటి పురాణాల ద్వారా అర్థమైతే అప్పుడు తర్వాత వేదం చదివేందుకు వీలవుతుంది, కానీ పురాణాల ద్వారా కాకుండా వేదం డైరెక్ట్గా చదువుతాను అనుకుంటున్నాడు. అసలు వేదం చదవడం ఎంత కష్టం అండి, చదవచ్చు కానీ దానిలో దాని యొక్క స్వరూపం మనకు అర్థం అవ్వాలంటే దానికి ముందు సులభంగా హాయిగా పురాణాలు భాగవతం మొదలైనవి ఇస్తే నాకు వీటితో పని లేదు. కొంతమంది అంటూ ఉంటారు పండితులు, ఏమంటారంటే ఈ పురాణాలన్నీ పామరుల కోసం అండి, మన డైరెక్ట్గా వేదవేను అలా అనుకున్నటువంటి వాడు పరమశుంఠ అనమాట. వాడికి ఏమీ తెలియదు అని అర్థం. వాడికి పెద్ద లావు యజ్ఞోపేతం ఉండొచ్చు, పెద్ద సేలవుగా అప్పుకుని ఉండొచ్చు, బ్రహ్మాండ అనేటువంటి ఇవన్నీ ఉండొచ్చు, పెద్ద పిలక ఉండొచ్చు, ఏమున్నా సరే పండితుడు అంటే వాడు పనికిమని వాడు అర్థం. అంటే పురాణాలు పనికిరావు అన్నటువంటి వాడు వాడికి ఏమీ రాదు తెలియదు అని అర్థం అన్నమాట. కొంతమంది గర్వపడుతూ ఉంటారు, మాకు డైరెక్ట్ వేదాలు తప్ప పురాణాలతో అవసరం లేదు, పురాణాలు పామరులకి. పామరులు ఎవరు? పామరుల రూపంలో ఉన్నటువంటిది భగవంతుడే అని తెలియనటువంటి వాడికి వేదాలు అందుతాయా? అది తెలియదు అసలు. అందువల్ల నిజమైనటువంటి పండితులు మహానుభావులు ఎప్పుడు కూడా అలా ఉండరు. వాళ్ళు ఎప్పుడూ కూడా వాళ్ళు పామరుల్లా, మహాపండితులు అయ్యి కూడా పామరుల్లాగే ఉంటారు, ఏమీ తెలియనటువంటి వాళ్ళలాగే ఉంటారు, అందరిలోనూ భగవంతుని చూస్తుంటారు. వాళ్ళు నిజమైనటువంటి పండితులు అంటే అందువల్ల మోక్ష కనుక మోక్ష సాధన కష్టమగును. అందువలన వేదాల్లోంచే నేను తీసుకుంటాను చదువుతానంటే నీకు వేదాలు రావడానికి నీకు ఎంత అర్హత ఏముంది, నీకేం తెలుసు వేదాల్లో? అందువల్ల చాలా కష్టమైనటువంటి పని. భాగవతమును వేదమును శ్రద్ధతో పఠించిన మాత్రమున సర్వము సుగమమగును. అందువలన భాగవతమే వేదమేనయ్యా, నేను వేదాలు చదువుకోలేవాను, పర్వాలేదు భాగవతం చదువుకో. వేదాలు చదువుకుంటే వేదంలో ఏముందో ఆ సారం అంతా భాగవతమే ఇచ్చింది. అందుకని భాగవతం చదువుకున్నావా అన్ని వేదాలు చదువుకున్నట్టు లెక్క నువ్వు. అందుకని వేదాలు నేర్పలేదు మాకు అని కంగారు పడక్కలే, భాగవతం చదువుకుంటే అన్ని నేర్చుకున్నట్టే లెక్క.
అందుకని భాగవతం చదువుకోవాలి అని చెప్పి చెప్పారనమాట. అని పలికి రాజర్షి అయిన పరీక్షన్ మహారాజు జన్మ కర్మముక్తులను పాండవుల మహాప్రస్థానంబును కృష్ణ కథోదయంబును చెప్పెదం గౌరవ దుష్టజ్యుమ్నాదుల యుద్ధంబున వీరులైన వారలు స్వర్గంబునకం జనిన వెనుక భీము గదాఘాతంబునకు ఘాతంబున దుర్యోధనుడు దొడలు విరిగి కూలిన అశ్వత్థామ దుర్యోధననుకం ప్రియంబు చేయువాడై నిద్రవావు ద్రౌపది పుత్రుల శిరంబులు ఖండించి తెచ్చి సమర్పించును అది క్రూరకర్మంబని లోకులు నిందింతురు అని చెప్పి సుఖయోగి. ఇప్పుడు సుఖయోగి భాగవతం పరీక్షన్ మహారాజు చెప్తున్నాడనమాట. ఆ చెప్తూ మొదలుపెట్టాడు ఆయన చెప్పడం. సుఖయోగి భాగవతమును పరీక్షితునకు ఉపదేశించను. పరీక్షిత రాజర్షి, అతడు జన్మించిన విధము ఆచరించిన కర్మలు ముక్తి పొందిన విధానము వివరించదను అని సూత మహర్షి శౌనకాది మహర్షులతో చెప్తున్నాడు. రాజధర్మం నిర్వర్తించున్న ఋషులను రాజర్షులు అందరు. రాజర్షులు అంటే ఎవరెవరు? జనకుడు, జనకుడు కూడా రాజర్షి. రాజర్షుల్లో చాలా ముఖ్యమైనటువంటి వాడు జనకుడు. అంటే రాజుగా ఉండి పరిపాలకుడుగా ఉండి ఋషిగా ఉన్నటువంటి వాళ్ళు రాజర్షులు అన్నమాట. బ్రహ్మర్షులు రాజర్షులు అని ఉన్నారు. బ్రహ్మర్షులు అంటే అర్థం ఏమిటి? నిరంతరం బ్రహ్మ అనేటువంటి స్థితి అందే ఉండి ఇంకా వేరేమీ లేకుండా పూర్తిగా అంతం ఉన్నటువంటి వాళ్ళు బ్రహ్మర్షులు. అలాగా ఋషిత్వం ఉండి పరిపాలకులుగా ఉండి ప్రజలందరినీ కూడా వాళ్ళ ఎందుకు చూస్తూ అలా ఉంటూ ఋషులుగా ఉన్నటువంటి వాళ్ళు రాజర్షులు. అది వాళ్ళకి వీళ్ళకి రెండు ఎదురు ఒకటే స్థితి, కానీ కొంచెం తేడా అనమాట. అందుకని సుఖయోగి కూడా అటువంటి రాజర్షే. అందుకని రాజధర్మం నిర్వహిస్తూ ఉన్నటువంటి వాడు అయ్యుండి కూడా ఋషి అయినటువంటి వాడు. ఋషి అనగా ఋషి అంటే ఎవరండి అన్నారు? లోపలి వెలుపలి దృష్టి కలవాడు అది ఋషి అంటే. మనకి బయట దృష్టి ఒకటే ఉన్నవాళ్ళం మనం. లోపల దృష్టి ఉందా మనకు? లేదుగా. బయటను అన్నీ చూస్తూ ఉంటాం, బయటను పోవడం నేర్చుకుంటూ ఉంటాం, అవి తెలుసు ఇవి తెలుసు అనుకుంటూ ఉంటాం. లోపల ఏముందో మనకు తెలియదు, మనలో ఏముందో మనకు తెలియదు. అలా అంతర్దృష్టి అనేటువంటిది, బయట దృష్టి రెండు ఉన్నవాడు, ఆ రెండు సమానంగా ఉన్నటువంటి వాడిని ఋషి అంటారు. మనువు శాసించిన రాజధర్మం ప్రకారము పరిపాలన విధులను నిర్వర్తించువాని రాజర్షి అందరు. వీరికి మనువు, జనకుడు మొన్నగ వారి వలన సంక్రమించిన విద్యను రాజ విద్య లేక రాజగుహ్యం అందరు. భగవద్గీతలో కూడా కృష్ణుడు అర్జునుడు చెప్పేప్పుడు చెప్తాడు రాజ విద్య రాజగుహ్యం అని. ఆ రాజ విద్య అంటే అదే అర్థం. ఈ విధానమును కాళిదాస కవి రఘువంశమున సంగ్రహముగా ఇట్లా వివరించను. కాళిదాసు అనేటువంటి ఆయన కూడా చాలా మహాకవి. వేదవ్యాసుడు, వాల్మీకి తర్వాత మళ్ళీ ఇంచుమించుగా అంతటి కవి కాళిదాసు. ఆయన రఘువంశం అనేటువంటి కావ్యంలో ఆయన చెప్పాడు, వివరించాడు ఏమనంటే, భూమిని తన కిరణములతో చూచుతున్న వారిలో వైవస్వత మనువు మొదటివాడు. వైవస్వతో మనుర్నామ మాననీయో మనీషిణాం ఆసీన్ మహిక్షితామధ్య ప్రణవశ్చందసామివ అని చెప్తాడు కాళిదాసు రఘువంశంలో. వైవస్వత మనువు, ఆయన ఈ భూమి మీద ఉన్నటువంటి మానవులకి మొట్టమొదటిగా తన కిరణాలతో ప్రణవాన్ని ఇచ్చినటువంటి వాడు ప్రణవస్వరూపం. వాని అంశమున పరిశుద్ధులై పరిపాలించేవారు వారి వంశం వారు. దీనికి చెందిన ప్రభువు ఎందువల్లంటే ఈ సోహం అనేటువంటి మనం చెప్పుకున్నాం ప్రాణాయామంలో, ప్రణవంలో, మన ఉచ్ఛ్వాస నిశ్వాసాల్లో సోహం అనేటువంటి మంత్రాన్ని అనుసంధానం చేసి దాని యందు మనం కనుక మన ప్రజ్ఞను పెడితే మన పవిత్రీకరణ జరుగుతుంది మనకి. అలాగ జన్మత అలాగ పవిత్రమైనటువంటి వాళ్ళు వీరందరూ కూడా అన్నాడు. అనగా ఉచ్ఛ్వాస నిశ్వాసాత్మకమైన జీవుని గమనమును ఉపాసింపగలను. అప్పుడు మనస్సు, ఇంద్రియములు పరిశుద్ధములై తన జన్మనకు మొదటివాడైన ప్రణవస్వరూపుని యందు నివసించును. అట్టివాడు ప్రజలకు వినయము, సాధన, అలవడు విధానమును ఏర్పరిచి రక్షణ పోషణ దీక్షలను స్వీకరించి తండ్రి కావలను. ఇది రఘువంశంలో ఆయన చెప్పినటువంటిది. ప్రభు అనేటువంటి వాడు ఎలా ఉండాలి? ఈ రఘువంశ ప్రభువులు మొట్టమొదటి వైవస్వత మనువు, ఆయనలాగా మిగతా వాళ్ళందరూ కూడా అట్లాగే చేశారనమాట. వాళ్ళ ఉపాసన ప్రజని పరిపాలించడం అంటే ఒక ఉపాసనలా చేశారు. అలా విధానం ఏర్పరచారు, సాధన విధానం. ప్రజలందరికీ కూడా వాళ్ళు ఈ సాధన అనేటువంటి నేర్పారు ఆ రాజులైన పరిపాలకులైనటువంటి వాళ్ళు. ధర్మము కారణము చేత అతన్ని ఉపాసించిన ప్రజలు
యోగ మార్గమును తరింపవలెను. ఇదే రాజయోగ మార్గము. రాజయోగం అంటే అదన్నమాట. అంటే పరిపాలించేటువంటి వాడు తాను యోగి అయ్యుండి ప్రజలను కూడా యోగ మార్గాన్ని నడిపించగలిగినటువంటి వాడు అయి ఉండాలి. వాడు రాజయోగి. తాను తరించు మార్గము గలవాడు ఎంత ఋషి అయినను రాజర్షి రాజ్యమును రక్షితుడు కానిచో గతి లేదు. ఇంకనో పాండవుల మహాప్రస్థానము కృష్ణ కథా ప్రసంగమును కూడా చెప్పేదను అంటున్నాడు అన్నమాట. మహాప్రస్థానం అంటే పెద్ద ప్రయాణం అని అర్థం. పాండవులు చివరికి అంతా కూడా అయిపోయిన తర్వాత కృష్ణ నిర్యాణం కూడా జరిగిన తర్వాత అప్పుడు ధర్మరాజు తమ్ముళ్ళు ద్రౌపది వీళ్ళు ఏం చేస్తారంటే మహాప్రస్థానం చేస్తారు. అంటే పరీక్షిత్కి ఆ రాజ్య పట్టాభిషేకం చేసేసి బయలుదేరి వాళ్ళు వెళ్ళిపోతారు అన్నమాట. అది మహాప్రస్థానం అంటే వెనక్కి తిరిగి రానటువంటి ప్రయాణం అన్నమాట. అది వెనుతిరిగి రాని ప్రయాణమును కొందరు సాధకులు బంధఛేదనమునకు చిహ్నముగా చేయుదురు. ఇది వైరాగ్యమునకు చక్కని సాధనము. ఇది వీటన్నింటి గురించి కూడా ఇప్పుడు చెప్తాను అని ఈయన శౌనకాది ఋషులతో ఈయన చెప్తున్నాడు అనమాట. ఇలా పరీక్షిత్తుడ చెప్పాడు పరీక్షిత్తుతో సుఖయోగేంద్రుడు అని చెప్తున్నాడు. అదే అక్కడ ఏం దేని గురించి మొదలు పెడుతున్నాడు ఇప్పుడు చెప్పడం అంటే భారత యుద్ధం అంతా అయిపోయింది ఇంచుమించుగా. చివరికి దుర్యోధనుడు మాత్రం మిగిలాడు. ఆ దుర్యోధనుడు ఎక్కడో దాక్కున్నాడు మడుగులో. తమ్ముళ్ళందరూ చచ్చిపోయారు, సైన్యమంతా పోయింది. ఇక భయం వేసింది వాడికి. అప్పటిదాకా దర్పాలు బలికాడు, చివరి భయం వేసింది. ఒక మడుగులో దాక్కున్నాడు జలస్తంభన విద్యతో. ఇంకా వాడు అసలు వాడి కారణం వల్లేక మిగతా వాళ్ళు పోయింది, వాడిని తప్పకుండా వదిలేస్తే ఎట్లా? అందుకని కృష్ణుడు ధర్మరాజుతో చెప్తాడు వాడిని పిలువు అని. సరే వాడు ధర్మరాజు పిలిస్తే బయటకు వస్తాడు వాడు. అప్పుడు భీముడు వాడిని తొడలు విరగబడతాడు, పడిపోతాడు వాడు. పడిపోయిన తర్వాత ఒక 2-3 రోజులు బతుకుతాడు ఇంకాను. అప్పుడు వీడు వెళ్ళిపోయిన తర్వాత అశ్వత్థామ వస్తాడు అక్కడికి. వచ్చిన తర్వాత చూస్తాడు, చూస్తే వీడు పడిపోయి ఉంటాడు. అశ్వత్థామకి మరి రాజభక్తి ఎక్కువ వాడికి. ఆయన దుర్యోధనుడి యొక్క కొలువులో కదా వాడు ఉంది, తన తండ్రి కూడా అందులోనే ఉన్నాడు ఆయన. అందువల్ల చూసి చాలా కోపం వస్తుంది. వచ్చి చివరికి వాడు ఏమంటాడంటే పాండవులు అందరినీ కూడా చంపేసి వాళ్ళ తలకాయలు తీసుకొచ్చి నీకు చూపిస్తాను, నువ్వు చచ్చిపోయే లోపల స్వామి రుణం తీర్చుకుంటాను నేను అంటాడు వాడు. దుర్యోధనుడు చాలా సంతోషిస్తాడు. వీడు రాత్రి వెళ్తాడు వీడు అశ్వత్థామ. వెళ్ళి వీడు ఉపాసకుడు, వీడు కూడా అశ్వత్థామ కూడా శివ ఉపాసకుడు. వాడు వెళ్ళి ఉపాసన చేస్తే వాడికి ఒక దివ్యమైనటువంటి ఖడ్గం వస్తుంది. వస్తే అది తీసుకువెళ్ళి పాండవుల యొక్క శిబిరంలోకి లోపలికి వెళ్తాడు. వెళ్తే అక్కడ అందరూ 5 పడుకుని ఉంటారు అన్నదమ్ములు వరుసన. ఆ 5 పాండవులు అనుకుని వాళ్ళ తలకాయలు తెగ్గోసేసి తీసుకొచ్చి దుర్యోధనుడు చూపిస్తాడు. ఇదిగో 5 చంపేశాను చూడని. వాడు అమ్మయ్య ఇంకా చచ్చిపోయారనుకుని వాడు చచ్చిపోతాడు దుర్యోధనుడు. ఆ తర్వాత తెలుస్తుంది వీడికి అశ్వత్థామకి ఆ 5 కూడా పాండవులు కాదు, వాళ్ళు ద్రౌపదికి పుట్టినటువంటి 5 పాండవులు పుట్టినటువంటి కొడుకులు అని. ఎందుకంటే అవతల ఉన్నటువంటి వాడు కృష్ణుడు అనేటువంటి విషయం అప్పుడు కూడా వాడు మర్చిపోయాడు. ధర్మం ఎటుందో అనేటువంటి విషయం అప్పుడు కూడా మర్చిపోయాడు వాడు. అందుకని ఆ వృత్తాంతంతో మొదలు పెడుతున్నాడు అనమాట. బాలుర చావు కర్ణముల బడ్డ గలంగి అలంగి యొరువంజాలక బాష్పతోయ కణజాలము చెక్కులరాల నెచ్చి పాంచాల తనూయ నేలబడి జాలిబడంగని ఎత్తి మంజువాచాలత చూపుచున్ జికురజాలము ద్రువుచు గ్రీడీట్లను. ఇక్కడ చెప్తున్నారు నమస్కారం ఏంటంటే కౌరవులు దుష్టజుమ్నుడు మొదలైన మహావీరులు పోరాడిన భారత సంగ్రామమున పోయిన వాడు పోగా మిగిలిన దుర్యోధనుడు భీముని గదాఘాతము చే తొడలు విరిగి యుద్ధరంగమున కూలెను. అతడు చనిపో లోపల దానికి వానికి తృప్తికరమైన పని చేయుచుంటుని అనుకుని అశ్వత్థామ ద్రౌపది పుత్రుల శిరస్సులు ఖండించి తెచ్చి సమర్పించెను. అది క్రూరకర్మమని లోకులు నిందింతురు. లోకులు అనగా శోకము మోహము క్రోధము మున్నగ వానికి చిక్కిన సంసార జీవులు. ఏమి జరిగినను దైవలీలని గుర్తుంచుకునలేని వారు. అంటే భాగవతం అనేటువంటిది అదే సన్నివేశాన్ని భాగవతం ఏ విధంగా చెప్తుందో చూడండి. అశ్వత్థామను భీముడు నిందించెను. ఇతడు హంత, క్షమింపదగిన వాడు కాదు, పిడికిటిపోటను వేని శిరస్సు భిన్నము చేసేదను అని పలికాను. అర్జునుడు అశ్వత్థామను నిందింపలేదు. నిష్కరుణుండై విదలించే బాలకుల నా గాంధీవమున వాని శిరస్సు ఖండించి తెచ్చెదను, దానిని త్రొక్కి స్నానము చేయుము అని ద్రౌపది శోకం పోగొట్టుటకు అర్జునుడాడిన మాటలలో వీరరసం ఉప్పొంగినది కానీ నిందించుటలేదు.
అది ఎట్లను జరుగునది కాదు కావున కృష్ణుడు అర్జునుని విధానమును చూసి బాగున్నది అని కృష్ణుడు చమత్కారి ఆయన ఏం చేస్తాడంటే చూస్తాడనమాట దానివల్ల ఎవరికి నష్టం లేదనుకో జరిగేటువంటి పనికి ఆ సరే కానీ అంటాడు తర్వాత ఏం జరుగుతుందో ఆయన తెలుసు అర్జునుడు ఏం చేశాడంటే యుద్ధంలో తనకు సారథి కదా కృష్ణుడు అనుకున్నాడు అయితే ఎవరి వల్ల గెలిచామో తెలుసు కానీ మర్చిపోయాడు మళ్ళీ ఇప్పుడు ఒకసారి కోపం వచ్చింది అశ్వత్థామ మీద వస్తే బావా రథం పట్టరా ఇలాగ అన్నాడు సరే పట్టుకొచ్చాడు కృష్ణుడు ఏం చేయమంటావు ముందు అడగాలి గురువు కదా ఆయన అది మర్చిపోయాడు గురువు అనేటువంటి విషయం మర్చిపోయి ఏం చేయమంటావు అనేటువంటిది అడగకుండా రథం పట్టరా సిద్ధం చేయి అశ్వత్థామను చంపుతాను సరే పట్టుకొచ్చాడు ఇక కూర్చుని ఫోన్ ఇవ్వడం చోటకి అన్నాడు ఫోన్ ఇచ్చాడు తను అడగలేదుగా ఫోన్ ఇచ్చాడు చూస్తున్నాడు ఆయన చూస్తే అశ్వత్థామ దగ్గరికి వెళ్ళి వాడు యుద్ధం చేస్తాడు వేస్తే బ్రహ్మాస్త్రం వేస్తాడు వాడు బ్రహ్మాస్త్రం వేస్తాడు వాడు తక్కువ వాడు అశ్వత్థామ వాడు గురుపుత్రుడు కదా వాడు వాడికి చేతం అంతాను వేస్తాడు వాడు రెండు బ్రహ్మాస్త్రాలు మధ్యలో అప్పుడు నారద మహర్షి నిలబడి పిచ్చివేసాలా అక్కడ నుంచింది ఎవరు ఆయన్ని ఆయన నమస్కారం చేసి ఆయన అడగకుండా మీ సొంత ప్రయత్నం చేస్తారని ఇప్పుడు చెప్తారు ఆయన మళ్ళీ అర్జునుడు అశ్వత్థామ పట్ల తన కర్తవ్యమును గూర్చి కృష్ణుని అడగలేదు అది వాడు చేసిన పొరపాటు కనుక కృష్ణుడు చెప్పలేదు అదేమిటండి అదేమిటంటే అడగకుండా చెప్తే ఎవడు కూడా వినడు అది అసలు అందులో రహస్యం అడిగితే చెప్తేనే కొంత విని కొంత వినరు కదా ఏమండి ఏం చేయమంటారని అడుగుతారు చెప్తాం చెప్తే అది వాళ్ళకి అనుకూలంగా ఉండి చేస్తారు లేదా మానేస్తారు ఆ తర్వాత చేసిన దాని వచ్చినటువంటి ఫలితం ఎప్పుడైనా ఇబ్బందిగా ఫలితం వస్తే అప్పుడు ఏడు బాహం పెట్టుకున్నప్పుడు మళ్ళీ వస్తారు గురువు దగ్గరికి చిక్కులన్నీ పెట్టుకుని మెడకు చుట్టూ ఉచ్చు వేసుకుని అప్పుడు మరి అప్పుడు చెప్పాను కదా ఎందుకు చేయలేదంటే అప్పుడు అలా అనుకున్నానండి అంటాడు దీపమొహం వేసుకుని ఇది శిష్యులు చేసేటువంటి పనులు గురువు దగ్గర అలా చెప్పిందే అడిగితే చెప్పిందే చేయరు కదా అడగకుండా చెప్పాడు అనుకోండి గురువు ఏడు సైడ్లు పొమ్మంటారు అసలు చేయరు అంటే గురువు అయినా అంతర్యమైనా భగవంతుడైనా ఎవరైనా సరే అవతల వాడు అడిగినప్పుడు చెప్పమన్నాడు అడగకుండా చెప్పదు అడిగినప్పుడు చెప్పకుండా ఉండకూడదు అడగకుండా చెప్పనకూడదు ఆ రెండు జాగ్రత్త చూసుకోవాలన్నాడు అందుకే కృష్ణుడు చెప్పలేదు అర్జునుడికి కృష్ణుని రథము తోలమని అర్జునుడు ఆజ్ఞాపించను కృష్ణుడు అనుసరించను అదేమిటి నీ రథం తోల నాకు భారత యుద్ధంలో అయిపోయింది నోరుమై అనొచ్చగా అనలేదు ఆయనకి ఆయనకేమిటి ఆయన తన సారథి అనుకుంటారు అనుకోవడం తనకేమైనా ఉంది అభిప్రాయం.